구독과 좋아요 부탁드립니다! 오징어 바삭바삭 치즈는 날이 너무 많아서 맛이 나네요 치즈는 먹어요 치즈는 양념에 찍어서 치즈가 엄청 잘 어울려요 치즈가 너무 좋아요 치즈는 동생이 좋아해요 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈가 너무 좋아요 오징어 핫도그 초콜릿 바삭바삭 오징어 고춧가루 초콜릿 너무 맛있어 너무 맛있어요 소스는 너무 좋아요 소스는 너무 맛있어 그래서 너무 맛있어 넣으면 너무 맛있어 여러분은 소스는 너무 맛있어 너무 맛있어 소스는 정말 맛있어 소스는 이 느낌 오징어 양념장 오징어 오징어 아삭아삭 초콜릿 초콜릿